ปฏิบัติธรรม เฮาบ่อาจสามารถแบ่งปันสิ่งที่เฮาได้จากการปฏิบัติธรรมเลย กับบุคคลผู้ใดได้เลย อย่างเช่นว่ากรรมจั่งซี้ เฮาก็บ่อาจสามารถไปแก้ให้ผู้ใดได้ รสชาติแห่งธรรม อรรถรสแห่งธรรมทั้งหลาย ความศิวิไลซ์แห่งธรรมทั้งหลายที่เฮาพบพ้อในโตในใจของเฮาเองสิ มันก็แบ่งให้ไผบ่ได้ ปัญญาความรอบรู้อิหยังต่างๆ ก็ตามที่เฮารู้ขึ้นจากจิตของเฮาเอง ก็เอาให้ไผบ่ได้ แล้วก็ความหลุดพ้นก็เอาให้ไผบ่ได้ เพราะว่าการปฏิบัติธรรมทั้งเบิดนี่รวมแล้วคือ เป็นเรื่องเฉพาะตนล้วนๆ ที่เฮ็ดให้เจ้าของพ้นจากความเกิดแก่เจ็บตายได้ล้วนๆ เลย บ่เกี่ยวกับผู้ใดผู้หนึ่ง เห็นบ่ เป็นจั่งซั้น แล้วในการปฏิบัติธรรมทั้งเบิดนี่ เฮาบ่ได้สำคัญแค่ว่าทำตนให้หลุดพ้นเพียงเฉพาะตัวคนเดียวเด้ บัดนี้ ยังมีการเอื้อเฟื้อเผื่อแผ่ในความเมตตาปราณีกับบุคคลผู้อื่นพร้อม เพราะว่าเฮามาปฏิบัติธรรม เฮารู้แล้วว่า การทำผิดแนวใดก็ตาม ย่อมมีผลสะท้อนย้อนคืนมาหาเฮาเอง เฮ็ดให้เจ้าของขัดข้องคาเอง นั้นเมตตาจึงเกิดขึ้น กรุณาก็เกิดขึ้น คือการเข้าไปซ่อยเหลือ มุทิตาก็คือความยินดี แล้วก็บ่อิจฉาผู้ใดพร้อม อุเบกขาก็เกิดขึ้น จึงบอกว่าเฮาสิไปสนผู้ใด เวลาเขาเว้าความนั้นความนี้ ก็เป็นเรื่องของเขาเว้า ผู้ที่เว้าบ่อาจสามารถนำความหลุดพ้นให้เฮาได้ เอาสวรรค์ให้เฮาบ่ได้ เอานรกให้เฮาบ่ได้ แต่ว่าทุกคนใส่ใจตัวเองเด้อ สิ่งเหล่านี้น่ะ บ่มีผู้ใดเฮ็ดให้กันได้นี่ ก็ให้เข้าใจว่าจั่งซี้ การบำรุงพุทธศาสนาที่แท้จริงคือการบำรุงเจ้าของเอง บำรุงกาย บำรุงวาจา บำรุงใจของแท้เอง รวมลงแล้วก็คืออยู่ที่ใจของเฮาเองนะ เป็นความสำคัญกับใจของเจ้าของล้วนๆ พุทธะก็รู้อยู่แล้วว่าแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน แล้วก็รู้ทุกข์ รู้สมุทัย รู้ทางดับทุกข์และดับทุกข์นะ รู้อยู่แล้ว ศาสนาแปลว่าหยัง หนทางการปฏิบัติ หรือทางดำเนินชีวิตนะ การดำเนินชีวิตอย่างผู้รู้นะ มันไปไส เพราะเป็นลงของเองเบิดเลย บ่ได้เกี่ยวกับผู้อื่น อย่างที่เคยเว้าอธิบายมาอยู่ตลอดนั่นแหละ บุญคือความสงบ ในความสงบทั้งหลายแหละ เอาให้กันบ่ได้ เฮาเอาความรู้สึกภายในใจของเฮาให้ผู้ใดก็บ่ได้ ผู้ใดก็เอาให้เฮาบ่ได้ บุคคลผู้นั้นต้องเฮ็ดเองหั่น จั่งว่า หลายๆ คนที่บอกว่าบ่มีเวลา ถ้าเฮาสิเทียบแล้ว คำว่าบ่มีเวลานั่น มันบ่มีจักคนดอก ถ้าบ่ฝ่า บ่ฟัน บ่ฝืน ความตายก็บ่มีเวลาคือกัน ความป่วยก็บ่มีเวลาคือกัน ความพลัดพรากจากสิ่งที่รักก็บ่มีเวลา แต่ว่ามันคือป่วย มันคือพลัดพราก มันคือตาย นั่น ไปจั่งซั้น เฮามาเทียบเอาเอง ในเมื่อเฮาเห็นความทุกข์ที่เกิดขึ้น เห็นสาเหตุแห่งทุกข์ที่เกิดขึ้น เกิดกับเฮาเองนั่นแหละ แล้วเฮาเป็นหยังคือบ่พยายามที่รีบเร่งขวนขวายเพื่อตนเองให้พ้นทุกข์นั่น ไปจั่งซั้นเด้ ว่าทุกๆ คนใส่ใจตัวเอง การที่ปฏิบัติง่ายที่สุดก็คือการทรงอารมณ์อันเป็นกุศล หรือคิดแต่ถึงแต่สิ่งดีๆ ในการสร้างบารมี บารมีแปลว่ากำลังใจ กำลังใจ กำลังวาจา กำลังกาย กำลังกาย กำลังวาจา กำลังใจ สามอย่างแหละ แต่ว่าทุกสิ่งทุกอย่างเพิ่นเอาออกจากใจ จิตเป็นผู้คิดซะก่อน ธรรมดาจิตคือความคิดของเฮาน่ะ มันรู้ล่ะ ในความผิดก็รู้ ในความถูกก็รู้ แต่ว่ามันสิยึดหรือบ่ยึดเท่านั้นเอง ในความรู้อันนี้ ทุกคนมีความรู้เบิดนั่นแหละ แต่สินำความรู้ไปข่มเหง หรือสินำความรู้ไปเพื่อละเจ้าของเองต่างหากล่ะ เฮารวมลงหม่องที่เฮาเฮ็ดได้ง่ายที่สุดคือ การนึกคิดถึงแต่สิ่งที่ดีๆ อย่างเช่นว่า เฮาให้ทานหยังก็ซ่าง บุญอันเกิดจากการให้ทาน บุญย่อมเกิดจากผู้ให้ ไม่ใช่ผู้รับ นี่ ทำความเข้าใจดีๆ ศีลเกิดจากการตั้งจิตเจตนาในการรักษา บ่แม่นพระเอาให้ บ่แม่นไปขอแล้วว่าเจ้าของมีศีล ศีลเกิดขึ้นได้ทุกเวลา เวลาใดก็ตามที่เฮาเจตนาในการงดเว้นในการกระทำ ความสงบก็เกิดขึ้นจากศีล เนกขัมมะหรือภาวนา ถ้าเฮาเข้าสู่คำบริกรรมภาวนายามใดก็ตาม ความสงบจากการคิดปรุงแต่งต่างๆ นานาอันเฮ็ดให้เกิดความเร่าร้อนนี่ มันก็สงบดับลงแล้ว จั่งว่าแต่ละคนแต่ละคนใส่ใจตัวเอง บ่มีผู้ใดมาใส่ใจเฮาเท่าตัวเฮาเองดอก พุทธศาสนาเพิ่นจึงจี้ลงที่ใจของเจ้าของเองเลย บ่ได้ไปจี้ใจผู้อื่น ที่เฮาเห็นมาหลายๆ อย่างที่นำเข้ามาคิดเป็นเรื่องกังวล เวลาคนเว้าให้ความนั้นความนี้ เป็นหยังจั่งไปนำคิดเข้ามา คิดเข้ามาให้เจ้าของเร่าร้อนเอาเอง เขาเว้าแต่เขา เขาเป็นแต่เขา ฉะนั้นจะไปนำเข้ามา พยายามตัดออก ตัดด้วยการใส่คำบริกรรมแหละ ข่มเพื่อบ่ให้มันเกิดการคิด การคิดย่อมทำให้เกิดอารมณ์ คิดนี่มันมีภาพอยู่แล้ว การคิดถึงเรื่องใดก็ตาม มีภาพเกิดขึ้นประกอบอยู่ในจิตของเฮาเอง ปรุงแต่งเอาเองนั่นแหละ มีภาพประกอบเป็นแบบนั้นแบบนี้นะ บัดนี้ก็เกิดอารมณ์ความรู้สึกในความพอใจกับไม่พอใจ เนี่ย พยายามสังเกตตัวนี้ให้ดี สังเกตคือสติของเจ้าของเองนั่นแหละ ถ้าจิตตกไปในทางที่ฝ่ายต่ำ อย่างเช่น บ่พอใจในบุคคลผู้นั้นผู้นี้ มาเว้าพื้นเว้าให้ เว้าประจงประจานหยังก็แล้วแต่ เนี่ย อ้าว มันกำลังสิไปในทางความกังวลเร่าร้อนเด้นี่ แล้วก็สิคิดมันไปหยัง ก็บ่เห็นว่ามันสิได้หยัง ความคิดของเขา เฮาเอานำมาคิดต่อเฮ็ดหยัง ปากของเขา เฮาไปจำมาคิดต่อเฮ็ดหยังนะ คือเตือนเจ้าของเอง คือสติตัวนี้แหละ เตือนเจ้าของเอง บ่เห็นว่าสิเกิดประโยชน์อิหยังเลยนะ ภาวนาไว้สิว่า ถ้ามันคิด มันบ่ขาด มันยังเพียรพยายามที่สิคิดต่อไปนั่นก็เอาคำภาวนานั่นแหละ พุทโธหรือสวดมนต์บทใดบทหนึ่งก็แล้วแต่ ข่มไว้ ข่มไว้ เพื่อเกิดความเคยชิน ถ้ามันชินแล้วมันก็ละของมันเองดอก นั่นแหละ แต่ว่าเรียกว่าสติจึงนึกถึงแต่สิ่งที่ดีๆ คือเฮ็ดให้มันทันอารมณ์ คำว่าอารมณ์นี่คือความยินดีพอใจกับบ่พอใจ สองอย่างนี่แหละ ให้มันทันอารมณ์ อย่าให้มันเกิดอารมณ์ อย่าให้เกิดอารมณ์ก่อน ในขณะที่คิดนี่ กำลังสิเกิดความวูบวาบขึ้นมานี่ หยุดนะ บอกมันเลย และเขาก็จับเอาตัวนี้แหละ บ่ได้ไปจับตัวอื่นดอก เพื่อไม่ให้เกิดอารมณ์ในความพอใจกับไม่พอใจ ถ้ารู้เท่าทันความพอใจได้ ความบ่พอใจก็ทันเอง รู้ตัวเดียวรู้เบิด ละตัวเดียวละเบิด ละตัวใด ละตัวอยากก็ละเบิดเลยแหละ ในอุปาทานต่างๆ ละเบิด ถ้ารู้ตัวอยาก แม่นสิอยากในทางบุญ ยึดบุญเพื่อจะเป็นนั่นเป็นนี่ ก็คือการเกิดคือเก่า ถึงแม้ว่าจะเกิดดี แม้ว่าเขาว่าเกิดดี เกิดเป็นมนุษย์มั่ง เทวดามั่งก็ตาม หรือว่าความอยากเป็นเจ้าฟ้ามหากษัตริย์ เทพเทวดาอินทร์พรหมก็ตาม เนี่ย ติดดี ยึดดี ก็ขึ้นชื่อว่าความเกิด ก็ขึ้นชื่อว่าความทุกข์ทั้งหมดนะ รวมกันอยู่ในความเกิดอยู่แล้วนะ ถ้าเฮารู้เท่าทันตัวนี้ คำว่าคิดชั่วมันก็บ่คิดดอก แม้กระทั่งคิดดี เฮาก็ยังพยายามให้มันทันพอแฮงแล้ว คนเฮาก็เพราะว่าติดดีนั่นแหละ จึงมีความชั่วเกิดขึ้น ในความติดดี อยากดีก็ไผ อยากเป็นใหญ่ก็ไผ อยากมีอำนาจก็ไผ ก็เพราะว่าติดดีตัวนี้ เพื่อ ที่นี่ก็เลยมีการทำลายกัน ข่มเหงกัน เพื่อสิยกตนอวดดีนะ พยายามรู้เท่าทันตัวนี้ให้ได้ นี่มันลึกล้ำเข้าไปในนี่แล้ว คือในการปฏิบัติของเฮาทั้งหมด เพื่อความไม่เป็นครับ แม้กระทั่งพระอรหันต์ก็ต้องอยากเป็นครับ ไม่ต้องอยากเป็นหยังจักอย่าง นี่รู้ให้มันทันตัวนี้ สิเป็นหยังก็ซ่าง ตะกี้เฮาก็อยากเป็นอยู่ ทีนี้เฮาวางความอยากเป็น มันเป็นชื่อ มันเป็นชื่อดอก คำว่าพระอรหันต์เป็นภาษาไทย ภาษาต้นแหละก็ว่าพระอรหัต เป็นผู้วางมือแล้วจากบาปทั้งปวง หัตนี่แปลว่ามือ อระนี่แปลว่าตัดขาดแล้วจากบาปทั้งปวง ตัดขาดแล้วนี่ วางมือแล้วจากบาปทั้งปวงนั่น ไปจั่งซั้น นี่ทุกคนพยายามที่สิทำ ถ้าเฮาทำความเคยชินกับการทำจิตให้ขาวรอบ คือว่าปลอดจากการคิดอกุศล คิดถึงแต่สิ่งที่เป็นกุศล เดี๋ยวมันก็ชินในเรื่องของบุญ บุญพาไปเกิดเป็นนั่นเป็นนี่ ในทางที่ดีก็ตาม สุดท้ายแล้ว ในความเกิดทุกข์คือเก่า มันก็ไปลงหม่องนี้ สิภาษาหยังไปคิดถึงบาป เกิดเป็นแต่แนวบ่ดีมันนั่งทุกข์อยู่แล้ว แต่ขนาดเกิดในเรื่องของบุญ เป็นเจ้าฟ้ามหากษัตริย์ เป็นเทวดาก็ทุกข์คือเก่าสินะ เนี่ย มันก็สิค่อยๆ วางมันเอง นั่นแหละ ไปจังซั่น เอา คิดแต่เรื่องดีๆ ไว้พอ บ่ต้องอิหยังมาก ในทาน ในศีล ในเนกขัมมะ ในพุทโธ ธัมโม สังโฆ อันในที่สุดว่าบ่จะเกิดเนี่ย อยู่ตรงนี้แหละ เอาละพอ มันบ่เซาล่ะ ลืมกินน้ำ